यशवंतिका एक लड़की जो माइनर थी उसके साथ प्यार के नाम पे उसके साथ जो ना एक ही दिन में उसको ले जा करके उसके साथ रेप कर उसका कत्ल करना और पुलिस की तरफ से पोस्टमार्टम रिपोर्ट में इसको एक नॉर्मल मौत बताना और जो है ना पुलिस की तरफ से आज तक उस खातिल को नहीं पकड़ना, ये सरासर केसीआर हुकूमत का, महमूद अली होम मिनिस्टर का, ये पूरा फेलियर है पुलिस डिपार्टमेंट का। हम चाहते हैं कि ये रियासत अमन की रियासत बने। आए दिन शहर में कत्ल व गारतगी होती है, हुकूमत लोगों को जो है ना मरता छोड़ रही है। आज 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 जो है ना एक मासूम के साथ इस तरह बलात्कार का वाक़या होता है और पुलिस की तरफ से उसकी पुष्पनाई होती है, ये समाज में होने वाले जुल्म के खिलाफ हम आवाज़ उठाते हैं। बहुजन समाज पार्टी सबके लिए एक इंसाफ और हर एक के लिए न्याय के लिए आवाज़ उठाती है। आईपीएस परवीन कुमार साहब कल इंशाल्लाह जब मुस्तकबिल में इस हुकूमत में आएंगे तो हम सबसे पहले लाइन ऑर्डर को सही करेंगे और अमन को कायम करेंगे। आए दिन कत्ल गारतगिरी और ये रेप के जो वाकयात हो रहे हैं इसके ऊपर बहुजन समाज पार्टी सारी रियासत में इस पर एहतजाज करेंगी। जब तक यशवंतिका के खातिलों को सज़ा नहीं मिलती, हम जो है ना बहुजन समाज पार्टी की तरफ से रियासत गिर जो है ना इस तरह के धरने देते रहेंगे और इंसाफ के लिए हमेशा आवाज़ उठाएंगे। हमारे पास तमाम के लिए, तमाम इंसानियत के लिए एक ही कानून है, अल्लाह का कानून है कि सबके साथ इंसाफ करो, किसी के साथ भेदभाव मत करो, किसी के साथ भी जुल्म होने मत दो। जालिम का साथ देना भी जुल्म के बराबर है। मैं इस मौके पे आईपीएस परवीन कुमार साहब का शुक्रिया अदा करता हूँ जिन्होंने इस मौके पर हम तमाम को हिदायत दी, आज हम अपना एहतजाज जारी करें। जोहार भाई। तो ये शिल्पा के साथ जितना गलत हुआ, हर घर में लेडीज़ है, कोई माँ है, कोई बहन है, कोई हर लेडीज़ का घर जो भी आएगा, जो भी कानून है, जो भी बढ़िया है, कहीं के नहीं रहेंगे ना, हर जगह से चले जाएंगे। भोजन राज पार्टी आई है, आगे आगे देखो कैसा काम करेंगे। अभी रालियाँ निकलते रहेंगे, कैंडल मैच हुए हैं अनिश्चितता के लिए और दबा के काम करेंगे। शुक्रिया। जय भीम। आज जो समाज में रेप हो रहा और शराब के जो है ना पीने से हर इंसान जो है ना बैठ जा रहा और उल्टे सीधे ड्रामा कर रहा, तो लिहाजा आज तेलंगाना हुकूमत ने इस पर वोट नहीं की तो और आगे बहुत बढ़िया। लिहाजा हम बीएसपी पार्टी से आज धरना देकर ये साबित करना चाह रहे थे जो ना आगे जो है ना ये नहीं हो। जय भीम। जय भीम। थैंक बोन देख रहा बाबा साहेब अम्बेडकर वादाल योद्धा మన యశ్వంతిక మరి యొక్క ఈ నిరసనని బహుజన్ సమాజ్ పార్టీ తెలియజేస్తుంది. నేను మీడియా ద్వారా రెండు విషయాలు మాట్లాడదలుచుకున్నాను. బహుజన్ సమాజ్ పార్టీ అనేది ఎస్సీ ఎస్టీ బీసీ మైనారిటీలకు ఏకమైనటువంటి పార్టీ. ఈరోజు కొన్ని రాజకీయ పార్టీలు మాత్రమే హిందూ ముస్లింలను సృష్టించి వేరు వేరు చేస్తూ చూపిస్తున్నటువంటి సమయంలో ఈరోజు మా సహోదరి యశ్వంతిక ఒక ముస్లిం అబ్బాయి చేతిలో బలి అయి మూసపోయి చనిపోవడం జరిగింది. మేము పూర్తిగా దీన్ని ఖండిస్తున్నాం. ఆ యొక్క ముస్లిం సహోదరుడు ఎవరైతే ఉన్నారో నిందితుడు, దయచేసి వాన్ని పోలీసులు వెంటనే శిక్షించాల్సిందిగా బహుజన్ సమాజ్ పార్టీ నుంచి మేము డిమాండ్ చేస్తున్నాం. ఒక విషయం ఏంటంటే బహుజన్ సమాజ్ పార్టీ అనేకులకు మార్గదర్శిగా ఉన్నది. ఈ కొన్ని పార్టీలు బీజేపీ, ఎంఐఎం, టీఆర్ఎస్ ఏవైతే పార్టీలు ఉన్నాయో వీళ్ళు వ్యవస్థ చూపిస్తూ కుల వ్యవస్థలుగా అయిన తర్వాత హిందూ ముస్లింగా ప్రకటిస్తున్నారు. దయచేసి మేము దీన్ని ఖండిస్తున్నాం. బహుజన్ సమాజ్ పార్టీ యొక్క బహుజన్ సమాజ్ పార్టీ అందరము ఏకమవుతున్నాం. బహుజన్ సమాజ్ పార్టీ అందరం ఒకటి అని గుర్తిస్తూ ఉన్నది. అయితే నిందితుడు ఎవరైనా బహుజన్ సమాజ్ పార్టీ ఖచ్చితంగా దాన్ని ఖండించాల్సిందిగా ప్రకటించింది. ఇప్పుడే మా వైస్ ప్రెసిడెంట్ గారు, స్టేట్ వైస్ ప్రెసిడెంట్ గారు దయానంద్ గారు చెప్పినారు. ఖచ్చితంగా పోలీసులు దీన్ని వెంటనే చర్యలు తీసుకొని అతన్ని శిక్షించాల్సిందిగా కోరుకోడు. జై భీమ్. జై భారత్. జోహార్ యశ్వంతిక. అమర్ హే యశ్వంతిక. ఏదైతే యశ్వంతిక ఈరోజు మన మధ్యలో లేదు, ఆమె పైన జరిగిన అత్యాచారము, హత్య ఏదైతే జరిగిందో దాన్ని బహుజన్ సమాజ్ పార్టీ తీవ్రంగా ఖండిస్తుంది. మా యొక్క రాష్ట్ర కోఆర్డినేటర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ సార్, ఐపీఎస్ వారి ఆదేశానుసారంగా
బహుజన్ సమాజ్ పార్టీ తెలంగాణ రాష్ట్రం మొత్తం ఈ యశ్వంతిక వెనకాల ఉంది. ఆమెకు న్యాయం చేకూర్చేంత వరకు మేము మా పోరాటాన్ని కొనసాగిస్తాం. ఈ ప్రభుత్వం నిర్లక్ష్య వైఖరిని మేము ఎండగడతాం. ఎందుకంటే దళితులపైన జరిగిన అత్యాచారాలను వాళ్ళు నీరు గారుస్తున్నారు. ఈరోజు పోస్ట్మార్టం రిపోర్ట్లో చూసినట్టయితే ఆ అమ్మాయి చనిపోయిన పోస్ట్మార్టం రిపోర్ట్లో నార్మల్గా చనిపోయినట్టు కుట్రపూరితంగా ఆ యొక్క వైద్యుల ద్వారా నివేదిక అనేది ఇవ్వడం జరిగింది. పోలీసుల నిర్లక్ష్యం కనిపిస్తుంది. వారు ఈరోజు వరకు కూడా ఆ సాధిత్ అనే వ్యక్తిని నిందితుడిని అరెస్టు చేయలేకపోయారు. ఎందుకు అరెస్ట్ చేయలేదయ్యా అంటే మరి అతను ఈ అమ్మాయి మైనర్ అమ్మాయిని ప్రేమ పేరుతో కళ్ళబొల్లి మాటలతో మోసం చేసి అతను మానభంగం చేసి హత్య చేసి మరి ప్రేమిస్తున్నా అనే వ్యక్తి ఈ అమ్మాయితో పాటు నీళ్ళల్లో దూకి చనిపోయిందా లేదా మరి ఏమయ్యాడు అనేది పోలీసులు ఈరోజు వరకు కూడా నిర్ధారణ చేయలేదు. వాళ్ళ కుటుంబీకులకు సంబంధించిన వాళ్ళు ఆచూకీ లేదు. ఇదంతా ఏం జరుగుతుందయ్యా అంటే మరి పోలీసులు ఇంత పడకబందీ పోలీసు వ్యవస్థ ఉన్నప్పుడు టెక్నాలజీని యూజ్ చేసుకొని అతను పట్టడం పెద్ద సమస్యనే కాదు. మనకు మొన్న జరిగిన చైత్ర విషయంలో కూడా నిందితుని యొక్క విషయాన్ని గుప్తంగా రహస్యంగా ఉంచి ఆ తర్వాత చనిపోయినట్టు మనకు తెలియజేయడం జరిగింది. మరి ఇతన్ని కూడా రేపో ఎల్లుండో చనిపోయినట్టు ప్రకటిస్తే మేము బహుజన సమాజ్ పార్టీ పూర్తిగా పోలీసుల యొక్క పనిని విధానాన్ని మేము సమర్థిస్తాం. ఎందుకంటే వారు ఇలాంటి వాళ్లను తక్షణమే వారిని శిక్ష రూపంలో ఎన్కౌంటర్ చేయాలి. దిశకో న్యాయం, యశ్వంతికకో న్యాయం, అది మేము పూర్తిగా వ్యతిరేకిస్తున్నాం. కాబట్టి తక్షణమే యశ్వంతిక కుటుంబానికి ప్రభుత్వము పూర్తిగా అండగా ఉండాలి. ఇది బహుజన్ సమాజ్ పార్టీ ద్వారా మేము డిమాండ్ చేస్తున్నాము. వారిని ఈరోజు వారు బతుకుదేరు పొట్టచేత పట్టుకొని వరంగల్ నుంచి వచ్చి హైదరాబాద్లో బతుకుతుంటే వారికి నిల్వ నీడ లేకుండా ఎక్కడైతే వాచ్మెన్గా ఉన్న వాళ్ళ తండ్రి గారిని ఆ యొక్క యాజమాన్యం అపార్ట్మెంట్లో ఉన్న వాళ్ళు అమ్మాయి చనిపోయిందని చెప్పంగానే వాళ్ళ సామాన్లు పక్కన పెట్టి తాళమేసుకోవడం జరిగింది. ఎంత దుర్మార్గం అండి. వాళ్ళకు ఒకగానొక కూతుర్ని అల్లారు ముద్దుగా పెంచుకున్న కూతుర్ని వాళ్ళు పోగొట్టుకొని పుట్టేడు దుఃఖంలో ఉంటే వాళ్ళను బజారున పడేసిర్రు. అంటే ఈ సమాజము ఎక్కడికి ఎక్కడికి వెళ్తుందని సంకేతం మనం అనుకోవాలి. కాబట్టి బహుజన్ సమాజ్ పార్టీ ఆ కుటుంబానికి పూర్తిగా అండగా ఉంటుంది. ఆ కుటుంబానికి న్యాయం చేసేంత న్యాయం చేకూరేంత వరకు మేము పూర్తి పోరాటం చేస్తాం. ఈ ప్రభుత్వాన్ని మేము బహుజన్ సమాజ్ పార్టీ ద్వారా డిమాండ్ చేస్తున్నాము. వీరి తల్లిదండ్రులకు తక్షణమే ప్రభుత్వం డబుల్ బెడ్రూమ్ను ఇప్పుడే అలర్ట్ చేయాలి. ఈ వారం రోజులలో వాళ్లకు ఇల్లుని ఇవ్వాలి. ఈ వారం రోజులలో వాళ్లకు తక్షణ సహాయం 50 లక్షల రూపాయలు తక్షణ సహాయం చేయాలి. ఎందుకంటే వీళ్ళు వారికి ఉన్న ఒక్కగాను ఒక కూతురు కాల్ సెంటర్లో ఉద్యోగం చేస్తూ వాళ్ళ తల్లిదండ్రులను పోషించే స్థితిలో ఉన్న ఆ పాప అంటే ఇంత చిన్న వయసులో కూడా భారాన్ని భుజస్కంధాల మీద మోసుకుంది. 16-17 ఏళ్ళ పిల్ల ఈరోజు ప్రేమ పేరుతో ఇంతటి దారుణాన్ని ఒడిగట్టినటువంటి నిందితుణ్ణి ఎందుకు కాపాడుతున్నారు? దీని వెనకాల ఎవరున్నారు? మరి రాజకీయంగా ఈ యొక్క పాలితులు ఉన్నారా లేదా ప్రభుత్వం ఉన్నదా? మరి నిందితుని ఎందుకు కాపాడుతున్నది అనేది బట్టబయలు చేయాల్సిన అవసరం ఉంది. దాన్ని బట్టబయలు చేసేంత వరకు బహుజన్ సమాజ్ పార్టీ నిందితులను శిక్షించేంత వరకు మేము మా నిరంతర పోరాటం అనేది కొనసాగిస్తాము. మా ఆర్ఎస్ ప్రవీణ్ కుమార్ సార్ ఏం చేస్తారనేది ఈ ప్రభుత్వానికి మేము మా యొక్క కార్యాచరణ రూపంలో చేసి చూపెడతాము. బహుజన్ సమాజ్ పార్టీ ఏ డిమాండ్లు చేస్తున్నదో ఆ డిమాండ్ల ఆధారంగా వారు కనుక స్పందించకపోతే మా యొక్క పోరాటాన్ని త్రివ్యంగా ఈ తెలంగాణ రాష్ట్రంలో మేము చేసి చూపిస్తామని తెలియజేసుకుంటున్నాము. జై భీం, జై భారత్. మరి అది బహుజన్ సమాజ్ పార్టీ నుండి ఇక్కడ యశ్వంతికకు తీసుకెళ్ళి ఆ అబ్బాయి ఎక్కడికో తీసుకెళ్ళి ప్రేమ పేరుతో తీసుకెళ్ళి తిరిగి మొత్తము చంపేసినాక కూడా ఒక 10-15 డేస్ అవుతుంది. ఇంతవరకు కూడా కనీసము న్యూస్ బయటికి రాలేదు. ప్రజా సంఘాలు బహుజన్ సమాజ్ పార్టీ ముందుకొచ్చి ఇనిషియేషన్ తీసుకునేదాకా మెయిన్ స్ట్రీమ్ మీడియా కూడా ఈ న్యూస్ కనిపించలేదు. ఇంత వివక్షత ఎందుకుంది మెయిన్ స్ట్రీమ్ మీడియాలో? కేసీఆర్ గారు ముఖ్యమంత్రి అయినప్పటి నుంచి దళితుల మీద ఆగడాలు అనేది రోజు రోజుకి పెరుగుతున్నాయి, కానీ ఒక్కటి కూడా కొంచెం కూడా తగ్గట్లేదు. ముఖ్యంగా మహిళల మీద చాలా ఘోరంగా అవుతున్నాయి. ఫ్రెండ్లీ పోలీసింగ్ అంటే మహిళల్ని కాపాడరా, షీటీమ్స్ అంటారు మహిళల. అసలు ఒక అమ్మాయిని కిడ్నాప్ చేసి తీసుకుపోతున్నా కూడా షీటీమ్స్ ఎక్కడ ఉన్నాయి? మీ ఫ్రెండ్లీ పోలీసింగ్ ఎక్కడ ఉంది? మీ పరిపాలన ఎక్కడ ఉంది? మీ వైన్ షాపులు పెంచుకోవడంలోనే మీ మొత్తం మీ దృష్టి అంతా కేంద్రీకృతమై ఉన్నది. వైన్ షాపులు పెంచుకొని ఆ ఇన్కమ్ పెంచుకోవడంలోనే ఉంది, కానీ మా ఇక్కడ ఉండే తెలంగాణ ప్రజల
తెలంగాణ ప్రజల మౌలిక వసతులు, వాళ్ళ రక్షణ, ఆడపిల్లల రక్షణ అనేది పూర్తిగా గాలికి వదిలేసి ప్రగతి భవన్లో ఆయన ఫామ్ హౌస్లోనే ఉండడానికి కేసీఆర్ గారికి టైం సరిపోతుంది. కాబట్టి ఈ ప్రభుత్వాన్ని మనం 2014 నుంచి ఈ ప్రభుత్వాలను చూస్తున్నాము. ఇక్కడ అసలు పరిపాలనే లేదు, అసలు బీహార్ కంటే ఘోరమైపోయింది తెలంగాణ రాష్ట్రం. ఇక్కడ మనుషులకి కొంచెం రక్షణ లేదు, మహిళలకి ఏమాత్రం రక్షణ లేదు. ఆడపిల్లల్ని ఏదో పండుని తీసుకోవైనట్టు తీసుకోవయ్యి చంపి రేప్ చేసి హత్య చేసినా కూడా ఎవరు అడిగేటోళ్ళు లేరు, కనీసం మాట్లాడారు. మొన్న చైత్రని అంత ఘోరంగా ఒక అబ్బాయి పక్కనే వాళ్ళ ఇల్లు అంత ఘోరంగా తీసుకెళ్ళి హత్య చేసినా కూడా అక్కడ పోలీస్ ఫెయిల్యూర్ ఖచ్చితంగా కనిపిస్తుంది. ఈ ప్రియాంక రెడ్డి విషయంలో అంత తొందరగా ఎందుకు సమాజమైన ప్రజాప్రతినిధులైన పార్లమెంటు వరకు వెళ్ళింది, ఆ న్యూస్ పార్లమెంట్లో చర్చ జరిగింది. ఓ ప్రియాంక రెడ్డికి ఒకటి, చైత్రకు ఒకటి, ప్రియాంక రెడ్డికి ఒకటి, యశ్వంతికకు ఒకటి, దళితులు ఎస్సీ ఎస్టీలకే ఇంత ఘోరం ఎందుకు? ఇది ఎస్సీ దళిత మిస్టర్ కేసీఆర్ దళిత బంధు కాదు, మాకు కావాల్సింది మా అమ్మాయిల రక్షణ కావాలి. నీ దళిత బంధు ఎక్కడ పెట్టుకుంటావు? నీవు నీవు ఉత్తిపుణ్యానికి ఓట్ల కోసం నువ్వు ఇచ్చే దళిత బంధు, నీ కపట నాటకాలు, నీ గారడి మాటలు తెలుసుకునే రోజు తొందరలోనే వస్తుంది. తెలంగాణ సమాజ్కి ఆల్రెడీ వచ్చింది. ఇక ముందు నీ పిట్టకథలు అవన్నీ చెల్లవు. మాకు మహిళలకి ఇక్కడ రక్షణ కావాలి. తెలంగాణ మహిళలు, తెలంగాణ మహిళలు తెలంగాణ ఉద్యమంలో చాలా యాక్టివ్గా పార్టిసిపేట్ చేసిండ్రు. కనీసం ఇక్కడ మహిళలకు, యూత్ యంగ్స్టర్స్కి బేటీ బచావో బేటీ పడావో అన్న బీజేపీ గవర్నమెంట్, సెంట్రల్ గవర్నమెంట్ ఏం చేస్తుంది? బండి సంజయ్ గారు ఇక్కడ ఒక అమ్మాయిని చంపేసిండ్రు, ఇప్పటిదాకా మీరు ఎందుకు స్పందించలేదు? మీరు ఎందుకు స్పందించలేదు? కేటీఆర్ గారు మీరు ఒక ట్వీట్ చేస్తే సరిపోదు, ఇక్కడ మహిళలకు రక్షణ కావాలి. దీనికి మేము సపోర్టీగా డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ సార్ ఇచ్చిన సర్క్యులర్ బట్టి మేము ఇక్కడికి వచ్చినాము. థ్యాంక్ యూ సో మచ్. జై భీమ్, జై భారత్. యశ్వంతిక హత్య, సాజిత్ బాడీ చూపించొద్దు, ఎందుకంటే ఇంతకుముందు కూడా దళితుల మీద దాడులు జరిగినా, హత్యలు జరిగినా, అమ్మాయిల మీద హత్యలు జరుగుతుంటే ఆ అబ్బాయిలను హత్య చేస్తున్నారు. హత్య కాదు అసలు, ఈ చంపడానికి గల కారణాలు ఏంటియో అని అరెస్ట్ చేసి ప్రూఫ్ చేయాలి ప్రభుత్వము, లేకుండా వాళ్ళను హత్య చేస్తుంది. అందుకనే వీళ్ళని వెంటనే అరెస్ట్ చేయాలి. ఇట్లాంటి దాడులు జరగకుండా అరికట్టాలి. ప్రభుత్వాలు షీటీమ్స్ అవి ఇవి అని వస్తున్నాయి, ఎన్నో పథకాలు వస్తున్నాయి, ఎన్నో ఈ షీటీమ్స్ అనేసి, ఆడవాళ్ళకు రక్షణ అనేసి ఆడవాళ్ళ పథకాలు అని వస్తున్నాయి. కానీ ఏవి వచ్చినా కానీ ఆడవాళ్ళకు రక్షణ లేకుండా అయిపోయింది. చిన్నపిల్లల మీద అత్యాచారాలు, హత్యలు, పెద్దవాళ్ళ మీద ఈ ప్రేమ పేర్లతోటి హత్యలు, ఇలాంటి అసలు ఆడపిల్లల్ని హత్యలు చేయడమే తప్ప వాళ్ళని మానాన వాళ్ళని వదిలేయట్లేదు. ఇట్లాంటి ప్రభుత్వాలు వాళ్ళకి ఇంకా ఎలాంటి రక్షణ లేకుండా ఉన్నందుకు వాళ్ళకి ఏ ఈ వీటి మీద ఇంకొక చట్టం తీసుకురావాలి. అప్పుడైతే దిశ చట్టం తీసుకొచ్చారు, అదే దళిత మహిళలు అట్టడుగున్న మహిళలు చనిపోతే మాత్రం ఏ చట్టాలు తీసుకురావట్లేదు. దిశ చట్టాలు వచ్చినా కూడా ఇంకా రక్షణ లేకుండా అయిపోయింది పిల్లలకి, ఆడవాళ్ళకి. మా కుటుంబ హింసలు జరుగుతున్నాయి, ఇట్లాంటివన్నీ జరగకుండా ఈ అరికట్టాలనేసి నేను కోరుతూ హ్యూమన్స్ రైట్స్కి ఇంకా విధాల పోలీసులకు మేము చాలా మెమోరాండమ్స్ ఇచ్చాము, కానీ జరగలేదు. వెంటనే అరెస్ట్ చేయాలని కోరుతున్నాను. ఆడదేని సమైక్య, ధనలక్ష్మి. అందరం కలవడానికి, ఎందుకంటే అమ్మాయి చనిపోయి 15 రోజులు అయింది, అయినా కూడా ఎవ్వరు, ఏ పార్టీ నాయకుడు కూడా, ఎవ్వరు కూడా అసలు స్పందన లేకుండా పోయింది. ఎందుకంటే మహిళల మీద హత్యలు, అత్యాచారాలు జరిగినా కూడా ఏ పోనీ మాకెందుకు అని చెప్పేసి, ఓట్లప్పుడేమో ఇన్నిటి తిరిగి ఎట్లా ఉన్నా కూడా మాకు ఓట్లేయండి, మీకు ఏమున్నా చేస్తామని చెప్తారు. ఈరోజు మా అమ్మాయిల మీద అంత అత్యాచారాలు, హత్యలు జరిగినా కూడా ఎవ్వరు పట్టించుకోవడం లేదంటే, మాకు వచ్చే ఎన్నికలలో ఎట్లా మీరు ఏం ముఖం పెట్టుకొని వస్తారు? బస్తీలకు కానీ, గ్రామాలకు కానీ అసలు ఏమనుకొని వస్తారు మీరు? మహిళలకి ఇంత జరిగినా కూడా ఏ ఒక్కరు కూడా నిలబడి ఈ మహిళకి ఇలా జరిగిందని చెప్పేసి ఏ ఒక్కరు కూడా మాట్లాడడం లేదు. ఈరోజు తెలంగాణ తెచ్చుకున్నది మేము, ఇందుకేనా తెలంగాణ తెచ్చుకున్నది మేము? మా ఆడబిడ్డలను అందరినీ కాపాడుకుంటాము, మా మహిళలకి అన్ని విధాలుగా మేము అన్ని తెచ్చుకుంటామని అనుకుంటే ఈరోజు మహిళల మీద మరీ అసలు చెప్పుకోలేనంత ఘోరంగా మహిళలు చనిపోతుంటే అసలు ఎక్కడుంది సమాజం? ఈ తెలంగాణ రావడంతో మా ప్రాణాలకే, మేము తెలంగాణ తీసుకొచ్చింది మా ప్రాణాల కోసమే తీసుకొచ్చినాం, మా ప్రాణాలు తీసుకోవడానికే తెలంగాణ తీసుకొచ్చినాం. ఈరోజు ఎందుకంటే అంత బాధ అనిపిస్తుంది. ఈ మహిళలు ఏ రకంగా అయినా కూడా చిన్నపిల్లల నుంచి పుట్టిన పిల్లల 9 నెలల పిల్లల కాడి నుంచి 60 సంవత్సరాల మహిళలకు కూడా ఈరోజు రక్షణ లేదంటే అసలు తెలంగాణ ఎక్కడ పోతుంది? తెలంగాణ పేరు చెప్పుకోవడానికి కూడా సిగ్గుచేటనిపిస్తుంది మా మహిళలకు.
ఎందుకంటే ఈరోజు అట్లా ఉండదు మాకు. ఈరోజు ఆ తల్లి ఆ బిడ్డను చూసుకోవడానికి కూడా ఆ రోజు టైం లేకుండే. ఎందుకంటే ఏ రకంగా ఉన్నా కూడా ఆ రౌడీనా కొడుకుని చంపడానికి చేతనగాలే, కానీ ఆ అమ్మాయిని ఆ నైట్ పెట్టుకొని తెల్లారి కనీసం సావన నిమ్మలంగా చేసుకొని ఇవ్వకుండా ఆ రోజు అంత ఒత్తిడి తీసుకొచ్చారు వాళ్ళ ప్రజలు. కానీ ఈరోజు ఆ అమ్మాయికి న్యాయం జరిగేంత వరకు కూడా మా సంఘాలలో అందరం కూడా ఒక మాట మీద నిలబడి ఆ అమ్మాయికి న్యాయం జరిగేంత వరకు కూడా మేము పోరాటం చేస్తూనే ఉంటాం. జై భీమ్. యశ్వంతిక కోసము మేము ఇక్కడ ధర్నా చేయటం జరుగుతుంది. ఏంటండి అసలు మహిళ దళిత మహిళలకు అసలు రక్షణ లేకుండా అయిపోయింది. షీటిన్స్ ఎక్కడ పోయినాయి? గవర్నమెంట్ ఎక్కడ పోయింది? మేము గవర్నమెంట్ వస్తే మహిళలకు రక్షణ అన్నారు, అదేంటి మేము కాపలా కుక్కలాగా ఉంటామన్నా, ఎక్కడ కాపలా కుక్కలాగా ఉన్నారండి? అలాంటి వాళ్ళని దాసి పెడుతున్నారు. ఎందుకు దాసి పెడుతున్నారు వాడిని? వాడిని ఎందుకు దాసి పెట్టాల్సిన పని ఏముంది? మరి ప్రియాంకని చంపిన వాళ్ళకు వాళ్ళు అమాయకులని వాళ్ళని ఎన్కౌంటర్ చేసి పడేసారు, మరి వీళ్ళని ఎందుకు చంపట్లేదు? మీకు చేత కాకపోతే మా చేతికి ఇవ్వండి, మేము పనిష్మెంట్ ఇస్తాం వాడికి. ఎందుకు మాకు ఆడపిల్లలు ఉన్నారు, మగపిల్లలు ఉన్నారు, ఆడపిల్లలే కాదు మగపిల్లలు కూడా ఏం చేస్తారో భయంగా ఉంది మాకు ఇప్పుడు ఈ సిట్యువేషన్ చూస్తుంటే. మరి ఆడపిల్లలు ఉన్న వాళ్ళు అంతే భయపడాలి, మగపిల్లలు ఉన్న వాళ్ళు కూడా అంతే భయపడాలి. అసలు గవర్నమెంట్ ఎందుకుంది? అసలు ఎక్కడైనా ఏమన్నా అన్యాయం జరిగితే గవర్నమెంట్ రాదు, ఎన్జిఓలు వస్తాయి, సంఘాలు వస్తాయి. మరి గవర్నమెంట్ ఎందుకండి? వాళ్ళకి చేత కాకపోతే దిగిపోండి, అవసరం లేదు అలాంటి వాళ్ళు. అది డెమోక్రసీ అంటే ఇదేనా? వాడిని వాడికి ఆమె రేప్ చేసి చంపేంత రైట్స్ ఉన్నప్పుడు మరి మాకు కూడా కొట్టే హక్కు ఇవ్వండి, మహిళలకి హక్కు ఇవ్వండి కొట్టడానికి. వానికి చంపడానికి ఎట్లా రైట్స్ ఉన్నాయి? మరి మాకు కొట్టడానికి రైట్స్ ఎందుకు లేవు? వాడు నిజంగా పోలీస్ వాళ్ళు నిజంగా ఫ్రెండ్లీ పోలీస్ అంటే ఈ ఫ్రెండ్లీ పోలీస్ మాకు ఇలాంటి పోలీస్ అస్సలు వద్దు మాకు. మాకు అందరికీ ఒకటే న్యాయం చేయండి. దళితులైనా సరే, బీసీలైనా సరే, ఎవరైనా సరే, ఆడవాళ్ళైనా మగవాళ్ళైనా అందరికీ ఒకటే న్యాయం చేయండి. మీరు దేనికైనా కకృతి పడితే పడండి, అవసరం లేదు. ఇప్పుడు నేను చెప్పి వాళ్ళని ఇన్సల్ట్ చేయాలనుకోవట్లేదు. మీరు న్యాయం చేస్తే ఆ అమ్మాయి తల్లిదండ్రులను చూడండి, వాళ్ళకి ఎవరు లేరు. మరి పోలీసు వాళ్ళు వాళ్ళకి అండగా ఉంటారా? లేకపోతే వాడు ఫ్యామిలీ వాడు చచ్చిపోయినని చెప్తుండే కదా, మన డెడ్ బాడీ చూపించమని చెప్పండి మాకు. వాడు డెడ్ బాడీ చూస్తే మేము అప్పుడు నమ్ముతాం వాడు చచ్చిపోయిండని. లేదంటే వాళ్ళ పేరెంట్స్ని తీసుకొచ్చి మాకు అప్ప చెప్పండి. వాళ్ళని దంతా వీడు వస్తాడు బయటికి. ఎందుకు వాళ్ళని ఎందుకు దాసి పెడుతున్నారు? వాళ్ళ ఫ్యామిలీకి రక్షణ కల్పిస్తారు, వీళ్ళేమో రోడ్ల మీద తిరిగి న్యాయం కోసం సంవత్సరాలు తిరుగుతూనే ఉండాలా? నిర్భయ కేసు అంటారు, ఏదో నిర్భయ కేసు ఎక్కడ సెక్షన్ పెట్టినా కానీ ఒక్కటి అమలు కాదు. ఎందుకు పేపర్కి పరిమితమా? వీడియోలు చెప్పడానికేనా? పనిష్మెంట్ ఇవ్వట్లేదు, మీరు కరెక్ట్ పనిష్మెంట్ ఇవ్వట్లేదు. అందుకే వీళ్ళు ఇలాంటి వాళ్ళు ఏం చేసినా అరెస్ట్ చేసి పంపిస్తారు. మేము ఎన్నో దాచుకుంటే మా పేరెంట్స్ వెళ్ళి బెయిల్ షీట్ తీసుకొస్తారు, మా ఇంతే మంచిగా ఫ్రీగా తిరగొచ్చు అనుకుంటున్నారు. అసలు ఏమి అండి, అసలు గవర్నమెంట్ వద్దండి. ఒక్కొక్కసారి ఇది చూస్తే ఈ డెమోక్రసీయే వద్దున్నా, అసలు మంచిగా అనిపించట్లేదు. వేరే కంట్రీస్లో చూడండి, పనిష్మెంట్ చేసిన 24 అవర్స్లో వాళ్ళకి పనిష్మెంట్ ఉంటుంది, మరి మన దగ్గర ఎందుకు ఉండట్లేదు? అసలు ఈ తెలంగాణ వచ్చినప్పటి నుంచి చాలా రేపులు హత్యలు. ఉద్యోగాలు రాకపోతే ఆడవాళ్ళే ఆత్మహత్య చేసుకోవాలా, ఫీజులు కట్టకపోతే ఆడపిల్లలే ఆత్మహత్య చేసుకోవాలా? అన్నిటికీ ఉమెన్సేనా? ఏం న్యాయం లేదా? రక్షణ లేదా? అసలు మాకంటూ ఒక చట్టం లేదా? లేదు, ఉన్న చట్టాలను తీసేస్తుండు. ఆడ బేటీ బచావో అంటాడు, ఏడ బేటీ బచావో, ఎక్కడ బేటీ బచావో? వాడిని కనపడట్లేదా? మోడీ కనపడట్లేదా? వాళ్ళ గవర్నర్ వాళ్ళ యూపీలను ఎంతమందిని చంపుతున్నారు? ఎవరికన్నా పనిష్మెంట్ ఉందా? వాళ్ళ ఎమ్మెల్యేలు ఆడ దళిత మహిళలను ఎగిరెగిరి తంతున్నారు, దొంగనా కొడుకులు అరెస్ట్ చేస్తారు, మరి వాళ్ళని ఎందుకు అరెస్ట్ చేయరు? ఒకటి రీసెంట్గా చెప్తున్నా, మొన్న 1 వీక్ క్రితం జరిగింది మణికేశ్వర్ నగర్లో, ఒక ఆడమ్మ ఒక అతనితో ఉంటే గుండు చేసి చెప్పులు దండి వేసి తిప్పిండ్రు. మరి మొగాన్ని ఎందుకు తిప్పారు? మొగాన్ని ఎందుకు తిప్పారు? వాడిని కూడా అట్లా చేయాలి, లేదంటే పార్ట్స్ కట్ చేసి పడేయండి. జయలలిత ఉన్నప్పుడు చెప్పింది కదా, అట్లా చేసి పడేయండి. ఎవరు రాడు వేరే కంట్రీస్ ఎందుకు ఇట్లా చెయ్యరు? మన తెలంగాణ తెచ్చియండి, లేదంటే మనం తీసుకొచ్చి మాకు అప్ప చెప్పండి. జై భీమ్. 10 రోజులు అవుతున్నా న్యాయం అనేది ఎక్కడ అసలు కనిపించడం లేదు. ఇప్పుడు ఒక అగ్రకుల అమ్మాయికి జరిగినప్పుడు ఎలా అయితే ఇన్స్టెంట్ జస్టిస్ అని చెప్పేసి ఎన్కౌంటర్స్ వరకు వెళ్తారో అట్లాంటిది ఒక దళిత అమ్మాయికి జరిగినప్పుడు మాత్రం అసలు కనీసం డ్యూ ప్రొసీజర్ కూడా ఫాలో అవ్వట్లేదు. అటు పంచనామా సరిగ్గా ఉండదు, ఎఫ్ఐఆర్ ఛార్జ్షీట్ సరిగ్గా ఉండదు, ఇన్వెస్టిగేషన్ సరిగ్గా ఉండదు. ఆ అమ్మాయి డెడ్ బాడీ దొరికిన తర్వాతనే ఆ అబ్బాయిది మిస్సింగ్ కేసు పెట్టినారు అంటే అప్పుడే అక్కడే అర్థమవుతుంది అది దాంట్లో కుట్ర ఉంది అని చెప్పేసి.
ఈ యాంగిల్ నుండి ఎందుకు పోలీసులు ఇంటరాగేషన్ చేయట్లేదు? కనీసం ఫ్యామిలీని ఇంటరాగేట్ చేయలేదు, అబ్బాయి ఫ్యామిలీని. ఎక్కడ ఎలాంటి కదలిక లేదు. ఎన్ని రోజులు ఇట్లా డిలే చేస్తూ ఉంటారు? ఓ పక్కన బంగారు తెలంగాణ అంటారు, ఇంకో పక్కనేమో బేటీ బచావ్ అంటారు. అన్ని స్లోగన్స్ ఇవ్వడం తప్ప ఇంకేం జరగట్లేదు. దిశ యాక్ట్ అంటారు, నిర్భయ యాక్ట్ అంటారు, ఒట్టి పేరుకి ఏదో చట్టాలు, కొత్త కొత్త పేర్లు పెట్టి చట్టాలు తీసుకొని రావడమే తప్ప అసలు ఇలాంటివి జరగకుండా చర్యలు ఉండవు. జరిగిన తర్వాత న్యాయం కూడా ఉండదు. మళ్ళీ న్యాయంలో కూడా ఒక అందరికి ఒక్కొక్కరికి ఒక్కొక్క తీరు ఉంటుంది. ఒక్కొక్క కులంని బట్టి న్యాయంలో కూడా తీరు జరిగేది ఇక్కడ కనిపిస్తూ ఉంది మనకి. అక్కడ చూస్తున్నాం బాధితురాలు ఇప్పుడు చూస్తున్నాం ఆ పేరెంట్స్ని. ఒక్కగానొక్క కూతుర్ని పెట్టుకుని వాళ్ళు ఎంత బాధలో ఉన్నారు. ఇప్పుడు వాళ్ళు బాధపడాలా, ఇప్పుడు కూతురి మృతికి బాధపడాలా, లేకపోతే జస్టిస్ కోసం ఊర్లు తిరుగుతూ ఉండాలా? మిగతా వాళ్ళకైతే ఇట్లా జరుగుతుందా? ఇప్పుడు మనకు ప్రియాంక రెడ్డి చనిపోయినప్పుడు మొత్తం అంతా ఎంత ఎన్ని రోజుల్లో అయిపోయింది ఇన్వెస్టిగేషన్ మొత్తము? ఇప్పుడు ఎక్కడ పోయినారు ఆ సజ్జనారి ఇంకా మహేందర్ రెడ్డి వీళ్ళందరూ ఇప్పుడు ఎక్కడ పోయినారు? అసలు ఒక మాట ఇక్కడ నుంచి లేదు, ఒక స్టేట్మెంట్ లేదు. వీళ్ళంతటి వీళ్ళు వచ్చిన తర్వాత కనీసం మీడియాలో ఒక కబురు ఉండదు దీని గురించి. మా అంతటి మాకు ఇక్కడ వాట్సాప్ గ్రూప్స్లో తెలియని తప్ప మీడియాలో కూడా ఇది ఎక్కడ పెద్ద గుడి రాలేదు. ఎన్ని రోజులు ఇట్లా కుల వివక్ష చూపిస్తారు? ఇంకా ఇంకెక్కడ బంగారు తెలంగాణ సాధించేది? ఇప్పుడు ప్రభుత్వం ఇప్పుడు మా డిమాండ్ దళిత ఉమెన్ కలెక్టివ్ నుండి మిగతా దళిత ప్రజా సంఘాలందరి నుంచి కూడా డిమాండ్ ఇదే, వీళ్ళకి తొందరగా న్యాయం జరగాలి. ఇలాంటివి ఇంకా మళ్ళీ మళ్ళీ రిపీట్ అవ్వకుండా చూడాలి, ఆడపిల్లలకి రక్షణ కల్పించాలి. జై భీమ్. థ్యాంక్ యూ దీప్తి గారు, అరుణాసి పార్టీ స్టేట్ కోఆర్డినేటర్ని. అయితే ఇక్కడ మనం దళిత అమ్మాయి యశ్వంతిక 12వ తారీఖు నాడు మిస్ అయింది. మళ్ళీ ఈసీఎల్ దగ్గర, రాధిక దగ్గర ఆమె కాల్ సెంటర్లో పనిచేస్తుండేది. అయితే సాజిద్ అనే అబ్బాయి మోసం చేసి ఆమెంటే ప్రేమిస్తున్నాడంటూ ఆమెను తీసుకెళ్ళి తర్వాత అక్కడ తీసుకెళ్ళి ఆడ గోదావరిలో పడేసి చంపాడు అనేది ఒకటి ఉన్నది. అంటే వివరాలు ఇంకా మాకు వచ్చాయి. వివరాలు వచ్చిన దాని ప్రకారం ఏంటంటే అమ్మాయి 12వ తారీఖు మిస్ అయింది. తర్వాత 13వ తారీఖు వీళ్ళు ఫోన్ చేశారు. ఫోన్ చేసినప్పుడు అమ్మాయి మాట్లాడిన తర్వాత మళ్ళీ 14వ తారీఖు అక్కడ 16వ తారీఖు గోదావరిలో అక్కడ శవం అయితే తేలిందని అక్కడ గ్రామ సర్పంచ్ చెప్పడం ద్వారా అక్కడ ఒకతను సర్పంచ్ పోయి చూసి అక్కడ కంప్లైంట్ ఇచ్చారు. కానీ కంప్లైంట్ ఇచ్చా కూడా దీన్ని మంచిర్యాల ప్రభుత్వ ఆసుపత్రికి అక్కడ చేర్చారు. కానీ అక్కడ శవ పంచనామాలో కూడా వాళ్ళు క్లారిటీగా మనకి ఏం చెప్పట్లేదు. ఓన్లీ శరీరం ఉబ్బిపోయడం వల్ల గాయాలయ్యాయి అనేది చేస్తున్నారు. మరి శవ పంచనామా జరిగినప్పుడు మరి అమ్మాయికి రేప్ జరిగిందా ఏం జరిగింది అనేది మరి తేల్చాల్సిన విషయం ఉంది కదా. ఏదో నామాత్రంగా చేసి ఏదో అది ఆనవాళ్ళు సరిగా లేవు, మాకేం అర్థం కావట్లేదు అనేది ఇవ్వడం ఎంతవరకు అది సమంజసము, అది మేము క్వశ్చన్ ఇస్తున్నాం. అదేవిధంగా మరి ఆ 16వ తారీఖు చనిపోయిన తర్వాత మరి ఆ సాజిద్ అనే అబ్బాయిని మరి అరెస్ట్ చేయాలి కదా, మరి ఎస్కేప్ అయ్యాడు అంటున్నారు, మరి పోలీసు వ్యవస్థ ఏం చేస్తుంది అని కూడా మనం చూడాలి. అదే ఇది ఇప్పుడు ఈ అమ్మాయి ప్లేస్లో వేరే అగ్రవర్ణ అమ్మాయి కానీ ఇంకెవరు కానీ ఉంటే ఇదే పరిస్థితి ఉండేదా? ఈ ప్రభుత్వం ఎందుకు ఇట్లా మరి ఇట్లా చేస్తుంది? మనం వరుసగా చూస్తున్నాము, ఎన్నో ఉద్దంతాలు చూస్తున్నాం మనం. అంటే ఇప్పుడు మనకు దళిత అమ్మాయిలకు అసలు మనకు అమ్మాయిలకే రక్షణ లేకుండా పోయింది ఈ ప్రభుత్వంలో. కాబట్టి మేము ఆ బహుజన సమాజ్ పార్టీ తరపున మేము ఈ అమ్మాయికి న్యాయం జరిగే వరకు, ఆ సాజిద్ను అరెస్ట్ చేసే వరకు మేము పోరాడుతూనే ఉంటాము. మేము పోలీస్ స్టేషన్ కూడా మళ్ళీ వెళ్ళి మళ్ళీ ఎంక్వైరీ చేస్తాము. మేము వెంటనే అడ్వకేట్గా నేను ఫాలోఅప్ చేసి వాళ్ళ సమస్య పూర్తి అయ్యేసరికి కూడా నేను వాళ్ళకి అండగా ఉంటానని బీఎస్పీ వాటి తరపున నేను చెప్తున్నాను. జై భీమ్, జై భారత్. మాట్లాడాలా? ఆ తల్లి పడే వేదన చూస్తుండే అసలు మేము కూడా ఒక తల్లిగా ఏం మాట్లాడలేకపోతున్నాం. అసలుకి మాకు 16వ తారీఖు రాత్రి వీళ్ళ బంధువు ఈమెకి వరుసగా తమ్ముడు ఒక వాట్సాప్ గ్రూప్లో పెట్టారు, నేను ఇంద్ర ఉన్నాం ఆ గ్రూప్లో. తెలిసి ఎంబడనే స్పందించి ఎవరు ఏమైంది అమ్మాయిని ఏంది మొత్తం చంపి గోదావరిలో పడేసిందని వస్తున్నారు, వాళ్ళ ఫోన్ నెంబర్ పెట్టండి అంటే అప్పుడు వీళ్ళ మేనమరదలు వాళ్ళ భర్తది ఫోన్ నెంబర్ పెడితే ఆయనతో మాట్లాడాము. మాట్లాడితే ఇట్లా యశ్వంతిక అనే అమ్మాయి సెకండ్ ఇయర్ వరకు చదువుకున్న అమ్మాయి, 16 ఏళ్ళ అమ్మాయిని, అబ్బాయి పేరు సాజిత్ అనే అబ్బాయి ప్రేమించి తీసుకుపోయి గోదావరి నదిలో చంపేశాడు మేడం, చంపేసి ఎస్కేప్ అయిపోయాడు మేడం అని చెప్పేసి చెప్పిండు. సరే అప్పుడు ఇప్పుడు డెడ్ బాడీ ఎక్కడ ఉందంటే జైపూర్లో ఉంది మేడం, ఇప్పుడు తీసుకొస్తున్నారు వీళ్ళ గ్రామం వెల్దికి తీసుకొస్తున్నారని చెప్తే సరే అక్కడే పెట్టండి, ఆపేయండి, బాడీని ఆపండి, మేము తెల్లారి వరకు మీ గ్రామానికి మేము వస్తాము అని చెప్తే పోలీసు వాళ్ళు అక్కడ ఉన్న సిఐ వాళ్ళందరూ కూడా 8 మంది ఎస్ఐ 4 సిఐ వాళ్ళు ఏం చెప్పారంటే బయట ఎవరికి కూడా మీరు చెప్పొద్దు, అమ్మాయి చనిపోయిన విషయం మీరు ఎక్కడ కూడా సోషల్ మీడియాలో కూడా మీరు పెట్టొద్దు, ఎవరికి కూడా చెప్పొద్దు, మేము మీ కుటుంబానికి న్యాయం చేస్తామని చెప్పారంట. చెప్పేసి మీరు వెళ్ళంగానే కూడా ఏ రాత్రి అయినా సరే పూడ్చిపెట్టేయండి అని చెప్పే వరకు వాళ్ళు కూడా భయభ్రాంతులకు గురయ్యి వాళ్ళకి ఎవరు సపోర్ట్ లేకుండా వాళ్ళకి అసలు ఏం చేయాలో అర్థం కాని పరిస్థితుల్లో వాళ్ళు రాత్రితో రాత్రి అక్కడికి వాళ్ళ గ్రామాన్ని తీసుకొచ్చినాక కండ్ల నుంచి పురుగులు, నోటి నుంచి పురుగులు, ఆ తల్లి చెప్తుంటే అసలు ఆ ముక్కు నుంచి పురుగులు ఏ తల్లి కూడా చూడలేని పరిస్థితిలో, చాలా ఘోరమైన పరిస్థితిలో అలాంటి చావు ఎవరికి కూడా
జరగొద్దు. అసలు పెళ్లికి వచ్చిన పిల్ల మన సాంప్రదాయ ప్రకారంగా అమ్మాయికి పసుపు పెట్టుకోవడమో లేకపోతే జిల్లడాకుతో పెళ్లి చేయడమో చేస్తారు మేడం. నా కూతురికి అలాంటి ఏది కూడా చేయలేదు. గ్రామస్తులు వచ్చేసి ఈ వాసనకు తట్టుకోలేకపోతున్నాం, తీసేయండి తీసేయండి అంటే రాత్రి 3 గంటలకు మేము దహనం చేయడం జరిగింది మేడం అని చెప్తుండే. ఆ రోజైతే అసలు వినలేని పరిస్థితిలో ఉండే. కానీ ఆయన ప్రేమ పేరుతో మోసం చేసి తీసుకెళ్ళి కిడ్నాప్ చేశాడు. మల్కాజిగిరిలో ఉన్న అమ్మాయిని కిడ్నాప్ చేశాడు. కానీ పోలీసు వాళ్ళు మల్కాజిగిరి పిఎస్కి నేను ఫోన్ చేసి మాట్లాడితే కేసును తప్పుదోవ పట్టిస్తున్నారు, కిడ్నాప్ చేసే ఆధారం లేదు మేడం అంటున్నారు. వేరే ఆ డ్రెస్ మీద వాళ్ళిద్దరూ చార్మినార్కి వెళ్ళిన వీడియోలు ఉన్నాయి, మా దగ్గర ఆధారాలు ఉన్నాయి. మేము ఫ్యాక్ట్ ఫైండింగ్ టీం వెళ్ళాము, నిజ నిర్ధారణ కమిటీ మేము వెళ్ళాము, మేము నిజ నిర్ధారణ చేసాము. ఆ అమ్మాయి ఆ అబ్బాయిని తీసుకెళ్ళాడు, అబ్బాయే తీసుకెళ్ళాడు. వాళ్ళ ఆఫీస్లో కూడా చెప్పిందంట నేను షాపింగ్ వెళ్తున్నాను నా ఫ్రెండ్తో చెప్పి. అయినా కూడా మీరు ఇంకా ఇంతవరకు అట్రాసిటీస్ పెట్టలేదు ఏంటి? ఇంతవరకు కూడా మీరు అసలు మర్డర్ కేసు పెట్టలేదు, రేప్ కేసు పెట్టలేదు, కిడ్నాప్ కేసు పెట్టలేదు, ఎన్ని సెక్షన్స్ పెట్టాలి మీరు ఎందుకు పెట్టలేదు అంటే ఆ అబ్బాయి తీసుకెళ్ళంటే మా దగ్గర ఎటువంటి ఆధారం లేదని చెప్పేసి తప్పుదోవ పట్టించి ఈ రోజు వరకు కూడా ఇంతవరకు కూడా ఆ అమ్మాయికి సరైన న్యాయం చేయలేదు. చంపిన విషయం మాకు తెలియదు, ఆయనను కూడా మేము గోదావరిలో వెతుకుతున్నామన్నారు. గోదావరిలో వెతికితే మీకు ఏమైనా ఆయన కూడా దుంకినట్టు ఏమైనా ఇన్ఫర్మేషన్ ఉందంటే లేదు అంటున్నారు. మరి ఎట్లా మీరు చెప్తున్నారు? వారం రోజులు అయింది ఇంతవరకు కూడా మీరు పట్టుకోలేదు, లేకపోతే మేము పెద్ద ఎత్తున ఉద్యమం చేస్తాము. ఆ అమ్మాయి కుటుంబానికి మేము అండగా ఉంటాము, దళిత బహుజన ఫ్రంట్ అండగా ఉంటుంది. అదే అదర్ క్యాస్ట్ ఉమెన్కి జరిగితే మాత్రం ఎంబడ ఎంత పెద్ద ఉద్యమం జరుగుతుంది, ఎంత టీవీలలో ప్రతిరోజు ప్రతి క్షణం ఆన్ చేసే టీవీ ఆన్ చేసే ప్రతి ఛానల్లో కూడా వస్తుంటుంది. అదే మా అమ్మాయికి జరిగినప్పుడు ఎందుకు ఇంత నిర్లక్ష్యం చేస్తుంది ప్రభుత్వం కాబట్టి, ఛానల్ కావచ్చు మేము. అందుకనే ఎవరు మాకు అండగా ఉన్నా లేకపోయినా దళిత ఉమెన్ అందరూ కూడా ఆ కుటుంబానికి దళిత మెన్ను ఉమెన్ మా సంఘాలలో మేము ఉండి ఆ కుటుంబానికి మేము ముందు నడిపిస్తాం. సరైన న్యాయం జరగకపోతే మేము అసలు ఊరుకోము. కంపల్సరిగా ఎస్సీ ఎస్టీ అట్రాసిటీ బుక్ అవ్వాల్సిందే, అయ్యేదాకా మేము ఉద్యమం ఆపోమని చెప్పేసి దళిత బహుజన ఫ్రంట్ మహిళా సమైక్య నాయకురాలుగా నేను చెప్తున్నాను. థ్యాంక్ యూ. నా పేరు రాజమల్లి ఎల్లస్వామి. నా కూతురు హత్యకు గురైన కూతురు పేరు యశ్వంతిక. ఆమె మంగళవారం డ్యూటీకి పోతాను పోయి ఆ మధ్యాహ్నం ఫోన్ స్విచ్ ఆఫ్ వచ్చింది. ఆ చూసి చూసి సాయంత్రం ఆఫీస్ కాడికి పోతే ఇవాళ డ్యూటీకి రాలేదని చెప్పారు. బుధవారం ఉదయం ఫోన్ చేసింది, పక్కకు అతను సప్రదం వచ్చింది, నేను మాత్రం అంగీకరించానని చెప్పారు. అప్పుడే స్విచ్ ఆఫ్ అయింది. అమ్మడే పోయి పోలీసు దగ్గర రిపోర్ట్ ఇచ్చాను. పాప సర్టిఫికెట్లు తీసుకెళ్ళి, మా పాప 17 సంవత్సరాలే ఉన్నది, సాధికైన అబ్బాయి, ఇట్లా కిడ్నాప్ చేసింది ఎత్తుకెళ్ళిండి అని చెప్పాను. వాళ్ళు బుక్ చేసుకున్నారు. బేసవారం లేదు, శుక్రవారం ఉదయం వాళ్ళు శనివారం పొద్దున పోయాము. ఇంక్వైరీకి పోతే శ్రీరాంపూర్ ఏరియాలో సిగ్నల్ టవర్ ఎక్కడ అక్కడి వరకు ఇక్కడ కట్టయిందో అక్కడ పోయి ఇంక్వైరీ చేస్తే అక్కడ పిఎస్ దగ్గరికి పోతే మా పాప ఫోటో తీపెట్టారు, గీమేనా మీ పాప అని గుర్తుపట్టిన స్థితిలో ఉన్నది. దొడ్డుగా మామూలుగా ఉన్న ముఖం, అందంగా ఉన్న ముఖం, ఆ దెబ్బలు బుద్ధి పిరుగుతులు బుద్ధి గురిపెట్టి అంటే నాలుగే కన్ను బయటికి వచ్చినాయి. ఆ ఫోటో చూపెట్టి అయినా నేను గుర్తుపట్టి మంచిర్యాల రెప్పు చేసుకు పోయి అక్కడ చూసి జరిగి నా బిడ్డ ఊరే పంపితో ఉన్నది. నా బిడ్డను గోరాది ఘోరంగా చేసారు ఆ సాధిక అనే అబ్బాయిని. మా బిడ్డలాగే ఊరి మీ అందరినీ కోరుకునేది సాధిక అదే. అయ్యా మీరు వేడుకున్నది కదే తండ్రి, నా బిడ్డ ఎట్లా ఊరేసిన 10 మంది ముందట నా బిడ్డని ఎంత ఘోరంగా చంపిండో, వాని అంత ఘోరంగా చంపితేనే నా బిడ్డ ఆత్మకు శాంతి, మా కూడా నిమ్మలం లేకుండా మీ ఎంతవరకు అంటే అంతవరకే పోతా. నేనైతే నా బిడ్డని వాళ్ళకి చంపాలి, మీరు నాకు తగిన న్యాయం చేయాలి అంతే. నాకు ఇంకా ఎవరు లేరు, మళ్ళీ కొడుకులు బిడ్డలు అంటే ఎవరు లేరు. నేను ఆమె కోసమే బతికిన ఎన్ని రోజులు, ఎన్ని కష్టాలు వచ్చినా, ఎన్ని ఇబ్బందులు వచ్చినా, నాకు నా బిడ్డ అనాథ అయిపోతుంది, నా బిడ్డ కోసం నేను బతికినా. ఇప్పుడు నా బిడ్డన నేను ఎందుకోసం బతకాలి, ఎవరి కోసం బతకాలి మీరే చెప్పండి. నాకు తగిన న్యాయం చేయమని మిమ్మల్ని అందరినీ కోరుకుంటున్నా. వాడిని మదన బిడ్డలో కూడా శిక్షించాలి అంతే నా కోరిక. కదే నాకు ఏదొద్దు అమ్మాయి అత్యాచారం చేసి హత్య చేసిన నిందితులు సాధితులు వెంటనే నమోదు చేయాలి, ఎస్సీ ఎస్టీ అట్రాసిటీ కేసులు వెంటనే నమోదు చేయాలి, పోక్సో యాక్ట్ కేసులు వెంటనే. యశ్వంతిక యశ్వంతిక.
వచ్చిన ఇంటెలిజెన్స్ అధికారులు కానీ పోలీస్ అధికారులు కానీ ఒకటే కోరుతా ఉన్నాం, నిండ 16 ఏళ్ళు నిండలేదు అమ్మాయి, చదువుకుంటుంది, చిన్నపాటి ఉద్యోగం చేస్తూ ఉంది, తల్లిదండ్రులు బతకలేక రంగనాథపల్లి జనగాం జిల్లా రంగనాథపల్లిని వెళ్తి గ్రామం నుంచి వలస వచ్చి హైదరాబాద్కు ఆయన వాచ్మెన్గా అమ్మాయిలో పనిచేసుకుంటూ జీవిస్తున్న ఈ పరిస్థితిలో కుటుంబంలో మొత్తం సాజిత్ అనే ఒక పేరుతోటి వల్ల ఆ కుటుంబంలో ఒక చిచ్చు పెట్టాడు. చివరికి అమ్మాయిని వాళ్ళకి కాకుండా చేసిన పరిస్థితి కూడా అవుతుంది. కాబట్టి మేము పోలీస్ అధికారులను కోరుతున్నాం, ఆ నిందితుడిపైన ఎస్పీఎస్ అత్యాచారం కింద కేసు నమోదు